তাক দুমা দুম, তাক দুমা দুম দুম দুম, তাক দুমা দুম, তাক দুমা দুম দুম দুম, তাক দুমা দুম, তাক দুমা দুম দুম দুম, তাক দুমা দুম। সাহাজি, আমারে কুরবানি দিও না রে বা সাহাজি। কিতার কুরবানি? ওই যে বান্ধিয়া দিলে সাহাজি। দূর বেকামা, দূর বেকামা, বিয়া দিলাম বিয়া করতে, ইনো কুরবানি কিতার রে? জি না সাহাজি, আমি অসম্ভব বিয়া পার। কেনে? আমি আপনার ফুড়িরে বিয়া করতে পারতাম না। বিয়া করতে পারতাম না। পিরিত করতে পারি, বিয়া করতে না। আদো। পিরিত করতে মজা লাগে। আদো। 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 আবার মারো। আদো না। আদো বিয়া করতে। বিয়া করতে না কেনে? বিয়া করতে, বিয়া করতে। দূর বেটা, কান্দিস না। আপনার কাছ থাকি তো ইতা আশা করছি না, সাহাজি। আপনে যদি ত্রাপ দিয়া একটা তাবা মারলা, সাহাজি। ও সাহাজি, আমি অবলা অসহায় মনাই মিয়া, মা নাই, বাপ নাই। না, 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 বাপ আছইন, বাপ আছইন। কিন্তু কামর না, সাহাজি। আমি কইরাম না, সাহাজি, আমি বিয়া করতাম না, তাইলে কেনে আমারে বিয়া দিরা এবার, সাহাজি? আমি বিয়া করতাম না। বিয়া করতে নি কিতা করতে, পিরিত করতে নি। কি সুন্দর আমার বইন গুতাই রাঙ্গা বউ সাজিয়া বই থাকছে। এদিন বিয়া করতে না। আমারে যদি কুনু গুলামর ঘরর গুলামে বান্ধিয়া দিতে বিয়ার লাগি, আমি এক কবুলে বিয়া করি দিলাম নে। ওরে ভাই ওই, তুই একবার ঠিক কথা কইছস। 4 বছর আমার লগে রিলেশন করিয়া আস্তা ব্রেকআপ করিলিছে, ভালা অইছে, বান্ধিয়া দিছে। আরো কটা দে, আরো কটা দে, আজকে বিয়া করমু। সে তুই অখন কইন্যার কাতারো গেছে গি, অত মুখ জবানি করিও না, অত মুখ জবানি করিও না। ঠিক একটা কাম করছে, আল্লারে আইনা যে হালতে বান্ধাইছে, আজকে আঙ্গা করিয়া শাদি মুবারক করিয়া direct going to ঘরো যাইবায় রে বাবা। বাবা, কদার কেনে খাবো তোরে টেকা দিয়া 4 দিন ধরি ঘুরাই যায়, এই ধরতে পারছি না। আমার বেজি বইনে কি সুন্দর কইনা সাজিয়া ফোনো ফোনো মাতিয়া। চিনো কি আমার যে কষ্ট লাগে সকাল হাও। ওটা করে অভিনয় করে দেখবা নিয়ে নইছে। আয় রে আয়। মুখো মধু সাদিয়া বেগম দেরাতি আর অন্তরো বিষ। যুদিন মনাই মিয়া আগে জানতা গো, আইজ থাকি তো 3 মাস আগে আমি তোর লগে রিলেশন ব্রেকআপ করি ফালাইছি। তাইলে অখন তুই কেনে আমারে ফোন দে? ইখান তো আমার মাথাত আইছে না, আমিও লাভর আশায় আইয়া অখন বান্দা খাইছি। আমি তোরে বিয়া করতাম না। দরকার লাগলে মরি যিমু, তোরে লইয়া আমি সংসার করতাম না, যা। তুই বিয়া করবে, তোর বাপে বিয়া করবো বলতে। তোর লাজে বিয়া করবো, তোর মরা লাজে বিয়া করবো। বাবা, তোমার ফুড়ি কয় করে বিয়া দিতায়? বাবা, বাবা। তুই তো খালি মরে গেলে বিয়া করতি না, তুই মরা বিয়া অইলে বন্ধ হোক, তোমার বুয়া আমার বাপে আন্দা দুজন দুষিয়া খা। খবরদার কইয়া দিলে আমার বাপরে ফোন দিবে না। আমার বাপ প্রেমো আছলা তোর লগে। এই, আমার বাপরে ফোন দিস না। ওই, ওই, তুই জাগা মতো হইলে গিয়া কও, আমরা ধরি লিছি দামান। তুমি আর ইবায় তুকাইয়া বেফানা হইতা না, তানরে টেকা দি রাখছি। ও ভাই, গিয়া গাছর তলে বইয়া কিবা কিতা খানি দে, বুঝছো নি? ভাই, যা, যা, যা। ওগুলো লিয়া। মনে মনে মুখো রুমাল দিলা, দামানে কিতা মনে করো? এনেলে তুমি বিয়া করে তোমার আগে করতে বিয়া করবো। ও ভাই, যা, ও ভাই, যা, আমার উলা যাই, যা, যা, সাইড লামাইয়া যাই, যা। উলার ঘরে উলা, সাইড লামাইয়া যাই। বাসা আজি। যা। তোমার রাস্তাঘাটো আমি পাইলে কিন্তু লম্বা তো সালাম দিতে। ইটা স্বার্থ হইনি, ইটা আমার বুড়ির লগে যা আংকি বাংকি করতা। ও তোরে বাদ বার বুড়ির লগে আমার কোনো কিছু না, তো ছাড়িয়া দিলে। ডাইরেক্ট আঙ্কা। আমি কেনে বিয়া করতাম? আমার মনে তো দেন না বিয়া করতাম। তুমি বিয়া কর, তোমার বাপে করা লাগবে। আমার বাপে কিলা করবা? তোমার বাপে? তে করিলে হোক আমার বাপে। দূর বেটা, আমি কথা কইছি। কিতা লাগাই দিল, আচ্ছা, মুরব্বি মানুষ ইয়া বুঝলে। দেরি মাতিস না, অনেক এই, প্রায় সময় দেখছি রাস্তাঘাটে মনাইর লগে তুই মাতস। বুঝছস নি? মনাইরে কুনু জাগাত তুই দেখছস নি? হ্যাঁ? না তার নিজে রাখলে কুনু এখানে ঘুমাই গেল? দূরের বাজারো। হ্যাঁ? মনাই ভাই রাস্তাঘাটে পাইলে আমারে মাতাইন। আমি ছোট মানুষ না নি, তাইন আমারে মায়া করইন। এখন মনাই ভাই কানো গেছইন, ই খবর কিতা আমি জানি নি? না রে, তোর মাত কথায় আমার কাছে সন্দেহ। তুই চিনস নি? কার লগে রাগ খুশা করি মাতরে? চিনি তো, তুমি মতই কেডার। ওই, খালি কেডার নায়, আরোটা করি দেখুন। কও চাইন, কও। 1,18,001টা সিলের প্রেসিডেন্ট মতই মিয়া, সিলের সর্দার, বুঝছস? পরিচয় পাইছস আমার? পরিচয় পাইছস? ও পাইছি, কি জাত পরিচয় আমরা চিনি। আর পরিচয় দেওয়া লাগতো না। তুমি আন্ডার থাকি টেকা খাইয়া কইলা, আমার বইন জামাইরে তুমি তুকাইয়া বার করি দিবা। দিতা পারলাই না। হুনো, তুমি টেকা খাইয়া কইলা মনাই ভাইরে তুকাইয়া বার করিয়া দিবা। দিতা পারলাই না। আবার নিরানি সিস্টেমে মনাই ভাইরে গরু আইনা বান্ধে তো রাখছো। আর তোমার তুকানিও লাগতো না, তুকাইয়া দেওয়াও লাগতো না। এ খালা বেটা, তুই নু কিতার লাগি? আফজল, গোলাপ জল, আমারে খালা বেটা কইও না, আমি তোমার বাপ থাকি ভালা আছি। ও, আমার বাবার কথা কইস না। আমার বাবার হাতে যে লাঠি থাকে গো, এক গায়ের বাবার হাতে থাকে। তোর তো এটা কুন্তাও নাই। তুই মইতে পারলি কই না কিতা? তার লগে আমার কুন্তা নাই। প্রায় সময় দেখতাম মনাইর লগে গপসপ করে। ও তারে জিকাইছলাম, "আচ্ছা রে আফজল, তুমরা কিলা কুন সিস্টেমে মনাইরে বান্ধিয়া রাখলায়?" তোমার জ্ঞান বুদ্ধি কুন্তাও নাই, বড় অইলে আর অইবা, সিধা অইবা। হুনো, আমার আফায় নানি মায়া দেখাইয়া কান্দিয়া বান্দিয়া লই বুলুই দিয়া আন্ডা বাড়ি আনছে। আনিয়া নানি বান্দিয়া তো রাখছে। অখন তুমি আমার লগে চলো আন্ডা বাড়িত, আফায় কইছে আইতায়। মনাইরে চকিদারি করবায়। হুনছো নি বা, হুনছো নি? কথার খান অখন আমারে আটকাইয়া থইলা, যাও অনো গিয়া চকিদারি করো। দেখো আমার গলার খালুল গেছে গি। অইছে রে বা, অইছে, এক্সট্রিমলি সরি, বুঝছস নি? তোরে কষ্ট দিলাইছি আমি নি, গলার দাগ ফালাইছি। আচ্ছা, ইতা ভাইরে মাফ করি দিলা। কত কষ্ট করি তুকাইয়া তারে পাইয়ার না, অখন তুমার তান ঘরো বন্দি। যাওয়া লাগবো তো, টেকা পয়সা যা খাইছে হালাল করা লাগবো। হাঁটো, হাঁটো, হাঁটো। এক্সট্রিমলি সরি রে ভাই, গলাত দুখ পাইছস নি? অয়, অয়। অয় যা, যা, যা। দুখ পাইছে গলাতে মারাতে, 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 আইও। আরে আইস্তা মাতস রে বা তুই। মাফ করিয়া দিলাইছি, যাও, যাও। আচ্ছা, আলহামদুলিল্লাহ। যাও, যাও। ও বেটা, তুই আনাইয়া বিনাইয়া কান্দিস না। তোর বাপ আইরা তুই কইন্যা লইয়া ডাইরেক্ট বাড়িত যাইবি। আমি যখন অত আরাধনে আমার ফুড়ি তোরটান বিয়া দিতাম চাইরাম, তে কেনে নবা ঢং করে? বলকে খারাপ টেটের হুয়া আমার দামান। চাচাজি, আর কথা কইয়াম না। আপনে যে দামান কইরা আমারে বানাইতা, কুন বিবেকে বানাইতা কউক্কা? একজন দামানরে কিতা মাইনষে বান্ধিয়া থয়? আপনে অউ যে নির্মম ভাবে আমারে অত্যাচার কররা, বান্ধিরা, মাররা, গালাগালি কররা। আপনার ফুড়িরে আবার উঠিয়া অইরা আমার কাছে বিয়া দি দামান বানাইরা, কুন বিবেকে কউক্কা চাইন? আমি বিয়া করতাম না। আমার এক কথা, সাফ কথা। বাবারে পুতরে, তুমারে যুদি অখন ছাড়িয়া দিলাই, তুমি দৌড় মারি যাইবায় গি। প্রেম করতায় পারো মন্তাজ আলীর ফুড়ির লগে, অতি সময় বালা। আর অখন বান্ধিয়া রাখলে বিয়া দিলাইতাম বালা নায়। আল্লার আল্লাহ, তুমরা সমাজর নষ্ট ভাই। অউ অলা আমার লাখান যুদি হকল বেটাইন্তে নানি, অলা ফুড়ির লগে যুদি কুনু হালায় প্রেম করিয়া তখন দৌড়িয়া হেঙ্গা করিয়া দিত, তে হকলটি নিস্তার অইলো নে হকলটি। বাহ, মুরব্বি অইয়া অখন যে মাত মাতরা রে বা। এরলাগি কিতা আবার অমতে বিয়া দিলাইতা, ঠিক আছে? দেখি তুমি কিলান বিয়া দেও। কাজী সাবে আমারে যেন কয় কবুল কইতে, আমি কবুল কইতাম না, আল্লাহ কা কসম, আমি বকুল কইমু। তুমি কবুল কও না বকুল কও, আও, ওইসব বাবার গেছে আসছি। অখন তো তুমার বাপ। তুমি আমার কিতা বাপ রে গো? আমি অউ তোর বাপ। কি হবে? আমি অউ তোর বাপ। আমি অউ তোর বাপ। আমি অউ তোর বাপ। আমার বাপ, আমার বাপ। কিতা কইলে? আমার বাপ, আমার বাপ। তুই অত মাত মাতিস না। আমি তোর বাপ অখন। আমি তোর বাপ। বাহ, সাজি। কিতা? একটা কই। কও চাই। ওই এক টেকা 10,000 দিমুনে, আমারে ছাড়িয়া দিলা। আমারে টেকা লোভ দেখাই দিবি। 20,000। আমারে দেখতে পারাত না, রব্বানি লাগতে পারে, মন্তাজ আলী অখনো তাগড়া জুয়ান মিয়া, বুঝছো? 30,000 দিমু, নগদ 30,000 দিমু। দূর আল্লাহ, দূর আল্লাহ, সিটকে টিকে আছে নি, তাহলে কথা দিয়ে। আছে নি? আমি তা খাই না রে, বুঝো না। নাই নি, আমি পান খাই। আব্বা? কিতা? তুমি তাইন আছে কিতা খুঁজরে? আর কিতা খুঁজতা? তোর বিয়া মোর বাপে আমার কাছে সিগারেট খুঁজরা। দূর, আই, যা, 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 কি মারতে? কত বড় খারাপ বেটা, ছি, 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 ছি। ও বেটার ফুড়ি বুলে আমি বিয়া করতাম। আরে। তুমারে গেলিস নি? আমি আমার কপালটা গেলিয়াম রে বাবা। কেনে লাভর আশায় আইতাম, আইয়া বান্দা খাইতাম। চলো না, মই নারী তাই। বাহ, সাজি খান কথা কই। মাইনষে একটা কথা কইন না নি, জামাই বউ যখন বিয়া দেইন, মাইনষে নজা কইনারে, দামান কইনারে তখন কাপে কাপ মিলাইয়া দেইন। তাইর লগে তো আমার যাইতো না, কাটতো না, তাই দেরাতি বাট্টি, আমি লাম্বা মানুষ উঠা মুটা। এরে, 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 আর গান গাইও না, বুঝছো নি? তুমার গান এবলা বন্ধ করো। আমার হউর আইরা কাজি লইয়া। ইয়া, খোদার খালি, মনে হয় আইয়াম তপ তুলো, আরো বিজাংরা বেটা আইরা, আমার বাপ। বেটা আমারে বিয়া দিতা করি পাগল অই গেছে। কুনু কিছু বুঝতা না, কাজি উজি বুলে লই যাই না। ওবা গুটা গুটি করো কেনে? গুলা আমার ফুয়া, তুমার কিতা ডঙ্গি রাখিনি আমি। দূর বেটা, আমি কুনতা জানি না, মজায় কর। মজায় কর, আমি কুনতা জানি না। এখন কোয়েল চলে যাচ্ছে যে। ওই যে জীবনে আমার দামান দেও কর না, বিয়া কমপ্লিট হওয়া আছে, যেটা যাইবা ওটা হইবা। যেটা যাইবা ওটা হইবা। কিচ্ছু দিও না। আচ্ছা, তুমি যাও বেটি। তুমি যাও, গিয়া দেখো আননি। আননি বোন ও আব্বা, তাইন আইরা তো। আইরা। তাইনর মিস হইতো না, আইরা, আইরা। এ তোর আতুম বার কটা গো? দুইটা। ওটার লাগি তো আমি তোর লগে ব্রেকআপ করছি। তুই দুই মোবাইল থাকি দাও, হগুর লগে কোনো মাতরে নি। আচ্ছা, বেটি, যা। তোর মন করে বাইর লগে। হগু খাইবো। তোমার বেলা কিতা? তোমার বেলা কিতা? ইয়া আল্লাহ, ইয়া আল্লাহ। তোমার বেলা কিতা? আন্তাজি না বুঝে মাতলা কেনে? না, আমার না বুঝে মাতলা কেনে? ইগো আমার বাপর মোবাইল, ইগো আমার মোবাইল। ওই তো বাপর মোবাইল তুই প্রেম করছিস। ইয়া আল্লাহ। আমার টেকা না, তোর তো বাপর দূর বেটি। ঘরে যা। ঘরে যা। তোমার সামনে কিতা মাতরা? তোরা লইয়া আমি সংসার করা না। তুমিও করো, ঠিক আছে। তবে যে তোমার নানা, তখন নানা হয়ে গেল। ইয়া মালিক, ঠিক আছে। কিতা? ঠিক আছে। তুমি হউর নিবা না? ছি, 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 ছি। এ যা দিয়ে। ও। হুজুর, ঢং করে। আসেনি। না রে বাবা, আমি দেখাই না। আমি দেখাই না। ইয়া আল্লাহ, ইয়া আল্লাহ। আমি মুতিয়া যাবো, আমার খালি উল্টা। বাদন হারা মনটা আমার, বাসন বারণ মানি না। আব্দুল খারাপ। যে ওই তুমি না, ওই আমার হ্যাঁ? তুমি আমারে মারলে কেনে? আচ্ছা রে ভাই, মারছি রে ভাই, নমুনা দেখাইলাম, তারে ওরা মারমু রে ভাই। বলে আমার মুখে তুমি আমার কম্বলে মারিতে নি? কি এমনি ভাবে মারতে মারতে আমার কম্বলের অবস্থা নাই। আবার তোর গেছে এক্সট্রিমলি সরি রে ভাই। হুন, আমি তো মনাইর উপরে জিদ মিটাইরাম, বুঝছস নি? লাগের মনাইরে মারলাম বাড়িটা। একটা সপ্তাহ তারে তুকাইছি রে ভাই, হয় না, ওই যন্ত্রণায় তোরে মারছি। আসলে extremely very very sorry. অখন সরি আর বড়ি কইয়া কিতা অইতো, আর সরাইও না। যা আমার আর তো মারিলিছে আমার কম্বলো। অইছে রে বাবা, ইতা বাদ দে। আমি একটা জিনিস চিন্তা কররাম, আমি অইলাম 1,18,001টা সিলেট প্রেসিডেন্ট। কত কষ্ট করলাম তারে পাওয়ার লাগি, পাইলাম না, কুন জাগাত যেন গিয়া লুকাইলো। কিন্তুক রে আফজল, তোর বইনে কুন কৌশলে মায়ার জালো ফালাই এগুরে আনলো? তুমি বড় অইলে সিধা অইবায়, একবারে সিধা অইবায় বড় অইলে। হুনো, আমার আফানিয়ার মনের মাঝে নানি ফিরিত আছিল। ও সোনারে, আমার আফানিয়ে নানি ফোন দিয়া নানি দে সুন্দর কান্দাকুটি করিয়া নানি কইছে, "তুমি আইও।" আর আফানির কান্দাকুটি হুনিয়া নানি আইছে। আওয়া বাদে নানি আফানিয়ে নানি চিল্লাচিল্লি করছে নানি, আর তারে ধরিয়া নানি বান্ধিছে আন্দা। হ্যাঁ, বুঝছি, অত সময় ঘটনা কেস কিতা বুঝছি রে, বুঝছি আমি ভালা করি। তাইন মনাইমা কিতা প্রেমের জালো বান্ধি গেছে। হ্যাঁ, প্রেমর জালো একবারে বান্ধি গেছে। আজকেউ বিয়া। আফানিয়ে নানি মনাই ভাইর বাপরে ফোন দিয়া কইছে। মনাই ভাইর বাপে একবারে কাজি উজি লইয়া আইরা। কাজি লইয়া আইয়া নানি বিয়া অই যাইবো। যাও রে, এক সপ্তাহ তুকাইছিলাম যেন, তুকানিটা আমার সার্থক। ও এক সপ্তাহ তুকানির কষ্টর ফল একদিন আজকে খাইমু, উসল করমু আমি, বুঝছো? এক সপ্তাহ খানি খাইলিবা। কাজমার, কাজমার গুনে না, খালি আছো খানি। টেকা যেন নিজে ওই গুণ, টেকা গুণ দিলাইবায় নি? টেকা দিয়া তুমি বিয়া দিয়া ওটা খাইয়া যাইবা। হায় রে হায়, ইতা টেকা পয়সা, কম টেকা পয়সা আমি রাখমু নি? ইতা আমার যে ফুলাফাইন আছে, আমার লগে থাকে, ওটারে দিলাইছি। বিলকুল। ওই যে এক টেকা মারিও না, তোমার আমার দিন অই গেছে, বড় অইলে দিতে অইবা। আইও। আচ্ছা রে বাবা, তোর বইনের যদি বিয়া লাগে, গরু তো দুই তিনটা পড়বো। যে আমার 1,18,001টা সিট, এরারে দাওয়াত দেওয়া যাইব নি? আর নাকি, এর লাগি কইছি বড় অইলে দিতে অইবা। একটা বিলাইরও প্রেসিডেন্ট নিতে পারো না। এক লোকে কত হাজারের প্রেসিডেন্ট। মানে না আমারে সরকার হিসাবে। ও বা চাচা। আন্তাজি আটরা। বাড়িঘর চিনো নি? বাড়িঘর চিনি না, তবে নাম জানি। মন্তাজ আলী আর সাদিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ও বেটা, তুমি ও গাঁও নি রে? জি, আমি ও গাঁও। মন্তাজ আলীরে চিনো নি? জি, চিনি। তার ফুড়ি যে সাদিয়া, তাইরে চিনো নি? জি, চিনি। কিতা দরকার? দরকার আছে, তুমারে কওয়া যাইতো না। তারার বাড়ি কুনবায় তুমার তাহলে কইয়া দিলাম। ও, বুঝিলাইছি, বুঝিলাইছি। তুমার ফুয়া নি তারার বাড়ি বান্দা। কিতা বা চাচা? ইদিকে আস্তা গাছ সুর উড়ি গেল। উড়বো না নি? বান্দা যখন খাইছে উড়বো তো। ও বেটা, বেশি মারছে উড়ছে নি? জানি না রে বা সোনা, মন্তাজ আলী যে বিজাঙ্গা, মারবো, আর অখন গেছে কেডার মতোই। কেডার মতোই? ইগু আবার কিগু? তুমার ফুয়ারে ধরার লাগি ওগুরে ভাড়া করছে। ইয়া চাচা, ও কিতা কইলে? তুমার ফুয়ারে ই কুন জাগাত বিয়া করাইতায়? আমার গেছে লাগে রে বাবা, তুমার ফুয়া বিয়া করি এমনি সুখী অইতা নায়। সুখী অওয়ার দরকার নাই রে বাবা, তারে কুনু সুরত বিয়া খান্তা দিলে তো ঘর বন্দি করি রাখি দিলাম। ও বা চাচা, লুকাই ছাপাই আর কতদিন প্রেম করতা তুমার ফুয়া? বিয়া খান্তা দিলাও। অইছে রে বাবা, আর বাগনাই মাত মাতিস না। বাড়ি খান্তা কুনবায় দোকান দেখাই দিলা। সামনে গিয়া সিঁড়ি মুখা উঠলেউ বাড়ি তানোর পাইলিবা, যাইয়ার গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বা, ই যাও কি কিনা ফুয়া যদি ওলা পাকনা অয়, ই ফুড়ি কিলা পাকনা অইবো বুঝাই না। ওক যেন রোজ এসাতা। আগে ওগুতার বিয়া খান্তা করাইয়া দিলে আয়। আও। ও বেটি মাই, মানে বান্ধিয়া তো থইলাম বেটারে। বাপ আইয়া হারলে কাবিন কত চাইতাম, আর বিয়া দিলে কিতা ই বিয়া টিকবো নি? আব্বা, কুনু রকম বিয়াটা দিলাও, এর বাদে টিকবো কি না টিকবো না, এটা পরে বুঝা যাইবো নে। হাছা কইরা? ওই আব্বা। ইয়াল্লা, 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 আমি বুঝলাম না। জিরে বান্ধা রাখি দিছি নি। ও বাবা, আমি কিতা কই বুঝলায় নি? কাবিনে এসরে বলাই চলাই লইও। কারণ রে সোনা, মনাই মিয়ারে যে বাটে ধরছি কষ্ট মষ্ট করিয়া, সব কষ্ট বিফলে যাইবো। ও সোনা মাই গো, আমার উয়া সিধা অইলেও তার মাথার মাঝে ইশার জ্ঞান আছে। কিতা বেটি মাই, বাপরে যে খবর দিলাম, তার বাপ আইবো নি? ইয়া ফানি, তোর হউর মানে আমার তাইলে কিতা বিয়াত রাজি নি? তাইন বিয়াত রাজি, তাইন আমারে পছন্দ করইন, তার লাগি তো তাইনরে ফোন দেওয়ার লগে লগে তাইন পাগলর লাখান আইরা। আর একটা বিষয় কিতা জানো নি আব্বা, তাইন কেনে আমারে নিতে চাইরা, তাইনর ফুয়া তো ঘরো থাকইন না, আস্তা দিন বারে বারে থাকইন। অখন যদি তাইন বিয়া শাদি দিলাইন, তাইলে হয়তো বা তাইনর ফুয়া ঘরো দুয়ারো থাকবো, ও তার লাগি। সংসারী অইবো। ও, সংসারী অইবো। বুঝতাম পারছি গো মাই, মানে বিষয়টা লাল অইয়া গিল অই গেছে, নায় নি বেটি? কাজি উজির খবর দিলাম না, না ওগুরে পাঞ্জাবি পিন্দাইয়া বেড়াইতাম। তুমি যেন বড় অইলে সিধা অইবায়, আমি এমনি কই না, কামেও কই। তুমার ফুড়িয়ে যেন কইলো, তাইর হউরে যেন কাজি উজি লইয়া আইরা। অয়, অয়, আমার ভাইয়ে ঠিকউ কইছে, আমার হউরে তো কাজি লইয়া আইরা। হাফরে যেলা বিশ্বাস করা যায় না, মনাইরে ওলা বিশ্বাস করা যায় না। কারণ অইছে কি নানি, মনাইরে যেভাবে বিশ্বাস করা যায় না, মনাইর বাপ অলিরেও বিশ্বাস করা যায় না। যত সময় পর্যন্ত আইছে না, বুঝছো নি বা বিলাতি ফুয়া? আব্বা, আইবো, আইবো। তাইন আইবা, অবশ্যই আইবা। কিন্তু তাইনর বাপ তো বাটপার নায়, আর আগে না নি তুমার দামানও খুব ভালা আছলা। তুমার দামান ইদানিং এ না খারাপ অইগেছইন। কিতার লাগি যে 3 মাস আগে তাইন আমার লগে আখতা ধরি ব্রেকআপ করিলাইলা। আমি কিচ্ছু বুঝ ব্রেকআপ কিতা? মানে আমার লগে সম্পর্ক বাদ দিলাইছইন, অখান কইয়া। ছাড়াছাড়ি। ওই, ওই, ওই। আল্লাহ, তুমি ইতা বুঝতায় না। আমার কাছে লাগে জরুর দাল মে কুছ কালা। মানে? তো দেখি মনে হয় সুন্দরী এগু পাইছে, ওগুলো এমনু, তাহলে কুচার দে, এমনু আমার ফুরির গলা লইয়া লামি যার আরে। আমার বইন দে সুন্দর বিয়া বইবা মনে হয়। ওই দেখ, বিলাতি ফুয়া, বিলাইর হালত দেখি গিল লাগে আর কিচাকিচি করিস না। হবায় যা, মতইর গেছে দেখি যা, সারিয়া উড়িয়া দিলাই নি বাদি। নাই না বাবা। সব সময় তুমার একে বড় ইয়ালে সিদ্ধ অইবা। মতই ইতা করতে নাই। মতই টেকা খাইছে না, কুনু গুলাই তৈব তো। চাকরা ফুয়াইন্তরে অত বিশ্বাস করিও না, কিন্তু আমার টেকা পাইয়া ছাড়িয়া দিলাইবো। আগে যে আমি বন্য আছলাম নানি, মনাইয়া আমারেও টেকার লোভ দেখাইছে। আমি জানছি না। অখন টেকার লোভ দেখাইয়া অইতো না। মতইরে টেকা দিছে, টেকা কুনু গুলাই তো। ও যা, যা, যা। এলা দিরাম বে, দিরাম। যা, তুই যা। যা, যা, যা। দেখিয়া, তোর বিয়া বাদি আমার খেলা খাইছে। আচ্ছা, আচ্ছা। বাড়িত আছইন দামান্দর বাফলি, জাপটা মারি ধইরায় আনাইয়া হেঙ্গা লাগাইয়া। আব্বা, আব্বা, হেঙ্গা কিতা গো? বা, বিয়া, বিয়া, ভালা লাগের, ভালা লাগে, direct action. ইলা কেউ কইয়ার আব্বা জানো নি? কইয়ার কাবিন কত টেকা লওয়া যায় আব্বা? কাবিন? কাবিন, না নি? 19.5 লাখ দেওয়া যায়, বুঝছো? 19.5 ওই, লাখ? ওই, আবার। বেশি অইযিবো রে আব্বা। ওই তো নি। না, এক কাম করো। 10 লাখ। 10 লাখ। 10 লাখ, একটা বাড়ি 10 লাখ, কারণ অলির আছে নি। ওই, ওই। আর আছে নি, অলি, বুঝছো নি? অখন 10 লাখ কিন্তু নাই, আমার লি। বাবা, আমার বড় মুতে ধরছে, বানটা খুলিয়া দেও, মুতি আই। জাগাত মুতো, জাগাত মুতো। ইতা কিতা লাগাইছো মিয়া? জাগাত মুতমু কিলা, অত বড় বেটা আমি? এই চুপ, চুপ কইলাম। এক্সট্রা তোমার ঘুম হারাম করে দে। এ আফজল কই রে, স্যার, মাথা গরম অই গেছে। এবার স্যার, একটা মারে। তুই তো কার কইস না, না। এই নাও, চা নাও। দেখো, দুনিয়ার থাকি আমার মায়া দেয়া উঠি গেছে। যে গরম রে ভাই। এক কাপ চা কোন বিবেকে, তোর বিবেক কান্দা কোন কুদাইমার উন্দালর জিবাত তুই এক কাপ চা লই আইলে? ইখানো যে চাক্ষুষ কালা আমি একজন মানুষ, আমরা দিতে আসছে না চা? চা নি। ও কি এবার চা। বিষ খাওয়াইলিম, বিষ খাস না, না, তার বদলা। এই, এই, এবার চা, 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 চা। হুন, খবরদার, খবরদার। ইলা মাতিস না, আরে কিন্তু কুদাইস না, 2 দিন বাদে আমি তোর দুলাভাই অইমু। যা চা লইয়া। মাইকো সোনার মা, দেখরায় নি, অখন চা খাইতা করিতে করিতে 2 দিন বাদে তুমার দুলাভাই অইমু। ও গুলামর গুলাম কিনাইনু। তুই যদি নিজর ইচ্ছা নেই আমার দুলাভাই অইতে যাইতে, তুই তোর বান্ধে দিলাম না নি। উঙ্গা গুলামর গুলাম কুনাইনু। অখন জন্মে বেজন্মে তুই দুলাভাই অইবে, তোর আমি গোত্রী দুলাভাই অইমু। এ ঠিক কথা কইছে। তোর মনের ভিতরে কুদুর বাদুর রে। এই, প্রেম করতে পারস, আর বিয়া করতে তোর শরম কোন জাগাত? তুই বহুত বড় চিটার, চিটিংবাজ ছেলে তুই। মতই রে বা মতই, লাম্বা লাম্বা মাত মাতিস না, যে জিনিস জানোস না, ই জিনিস হামাইস না, বুঝছো? তাইর লগে আইজ থাকি 3 মাস আগে আমার ঠিক আছে, প্রেম আছিল, 3 মাস আগে তাইর লগে আমার সম্পর্ক বিচ্ছিন্ন, আমার ব্রেকআপ অই গেছে। তাইলে অখন কেনে আমারে বান্ধিয়া থইলা, অখন কেনে আমি বিয়া করতাম? এই কি, ওই কি দেখরায় নি? ব্রেকআপ অই গেছে, ব্রেকআপ অই গেছে। ব্রেকআপ তুমি একলা করছো, আমার বইনে ব্রেকআপ করছে না, আমিও ব্রেকআপ করছি না। তুমার বাবা ইটা আইলে নানি বিয়া অই যিবো। যাও রে দুখ, যাও রে, জানে ওলান কইরা, মনে ওলান কইরা, কিতা যে কইতা। ও আরো বিজাংলা বেটার কথা কইতা কইরি। আমার বাপ নাই, আমার বাপ এই এমনে। তাইন যদি আমার বাপ অইতা তাইলে তাইন ইখানো আইনা আমার বিয়া দেওয়ার লাগবে, হ্যাঁ? বেটার মায়া দয়া কুনু কিচ্ছু নাই। আমারে বেটা চা আর বিয়া করাইয়া বাড়িত নিবো কি বউ, এর বাদে আবার বন্ধ করি রাখিলিবো। আমি তো আর আউলি বাউলি সব কইতে পারতাম। ও, ঠিকই বুঝছো মে। হুনো, বিয়াটা দিয়ে ওইটা করে কাটলো। বাপ খুশি অইবা, বুঝছো? মতই হুনো, ফুল গিয়ারে মাতিও না। মনাই বিয়ার আত পাও বান্ধিয়া কিতা বুঝাইতা চাইরায়, অখনো এসকা মারি ছুটিয়া যাইমু কি দৌড় মারি, বুঝছো নি? আটকাইতে পারতায় নায়। আমি বিয়া করলে অন্য ফুড়িরে করমু, তাইরে করতাম নায়। বিজাংরার ফুড়ি, মন্তাজ আলীর ফুড়িরে আমি বিয়া কররাম নায়, বুঝছো? আইজ থাকি 3 মাস আগে তাইর লগে সবতা শেষ, তাইলে অখন কেনে আমি তাইরে বিয়া করতাম? ওই কি, ওই কি, ওই কি, ওই কি, ওই কি, দেখরায় নি, কত বড় যাবো, যেন চুরর লাখান বান্দা উবা। আর আমার বাবারে কত কথা কর দেখরায় নি। সারে ফুয়ারে, আমার বইনে খালি তোরে নানি বালা পাইছে। আর নিরে বাইরে এখন লীলা তো টাইলা মনে। এ বেটা, এক কাম কর, আমার বানটা ছুটে আছে, দেখি কে কারে মারে। দেখি। বান ছুটাইতাম নি? হ্যাঁ? আর ছুটাইতাম নি। আর তোমার বাড়ি মারি এখন আর বান দিমু। এ রে, বহুত মারামারি করছো তুমি, জানো, বুঝছো নি? খবর তো আমি মারমু না, তুই আমি তুইতে মারমু না, তারে বাবা নানি। হ্যাঁ। আর এখন নি কিতা চলা পরামর্শ করে আমি দিচ্ছি। যা দেখতে আছি। এ রে বা। ইলা যাইও না, তোমার লগে 2 দিন বাদে ঢং করমু। ঢং করিবে বালা নাকি? তোর বইনর গলাত দা লাগলেও আমি বিয়া করতাম নায়। আমার গরম পানি এনে মুখো দিমু, দেখবায় না এখন। আচ্ছা, বেটা লাগতো না। একটা কথা তুই ও ভাই, ও ভাই, ও ভাই। একটা কথা কও। এই যে এক সপ্তাহ আমার কষ্ট দিলে, বনে জঙ্গলে আমি কত ঘুরাঘুরি করছি, কত টেকা পয়সা খরচ করছি, তোর তলে। এরে মতই বাসা, যদি নানি ছুটি যাই আমি, তাইলে বুঝি লিবি, তোরে কেউ লইয়া আইলিমু। ঠিক আছে। মতই ভাই, যা, বউত মার মারিস, আর মারিস না, খবরদার কইয়া দিলাম। ও মাইয়ে রে, খালি রাখতে, খালি রাখতে। এ রে বাচ্চা। বাচ্চা, বাচ্চা। ও মাই! ওয়াল্লা রে ওয়াল্লা। এ বেটা, এই তোর মাইর খাই আমার মুতে ধরিছে। বাল গুলিয়া তো মুতে। জাগাত মুত, জাগাত মুত, আমি জাগাত মুত গেলে আমি অত বড় বেটা। কিতা? জাগাত মুত গেলা। বড় বেটা গেছে। এ? আমার তো বড় হইছে তো। আমার বড় রে। আল্লাহ তোরে বড় বানাইছে রে। 1,18,000 একটা সিলের প্রেসিডেন্ট বেটা, কার লগে মাতরে তুই বুঝলে? খালি বানটা গুলিয়া। বানটা গুলিয়া। আর লয়ে নি বগি মাংস আর দি থাকো। এ যা দিয়ে। বাজান। ঠিক আছে, ঠিক আছে, যা, ঘোরা, ঘোরা। আরো শালি রে, হ্যাঁ। আমার আর তো নেই, জানেন না রে বা। আমি আর যাইতাম পারতাম না। তুই যাগি। ও কিতা কও বা? মনাই তুমার ফুয়া নায়? মনাই ইখানো বান্দা, আর তুমি কও যাইতে পারতায় না? বান্দা তো হোক যেন এটা। এটার জেলা ভাড়া ছুটি আইব নে। আমি যাইয়ার গি রে। ও রে বা। আইলায় ফুয়ারে বিয়া করাইয়া লইয়া যাইতায়। এখন ইলা গেলে অইবো নি কও চাই? বিয়া করাইতাম তো ঠিকই আছে। আটতে আটতে হেরান লাগি গেছে। আর কত দূরই মন্তাজ আলীর বাড়ি? এরে বাবা, ও যে পিচ্চি ফুয়ায় কইলো হুনলায় না নি? কইলো ও সিঁড়ি উঠি অত বাড়ি। ফুয়া এগুর মাতে লাগছে রে, আমার গেছে ঠাউট মাতের। সিঁড়ি উঠিয়া দি পাই না বাড়ি, তে আর আমি যাইমু গি রে বো? ইয়ে, রাগ করি গেলে আমি যাইতাম। অখন কও তুমি যাইতায় গি? আমি বিয়া তিনটা ফালাই আইছি। এখন যুদি তুমি যাওগি, আর আমিও যাইগি, তে তো আমারে টেকা দিতায় নায় তুমি। অখন টেকা পাইবা কিলা? বিয়া পড়াইয়া হারলে না তুমার ফিস তুমি পাইতায়। ও তো আইলায় মেইন কথা। আগে বিয়া পড়াইমু, বিয়া পড়ানির পরে আমার ফিস আমি লইয়া যেছাবায় যাইমু, আর তুমি তুমার ফুয়া লইয়া যেছাবায় যাইও। ওই রে বাবা, বিয়া খান্তা দিলাইলে আদায়। গুলাম বাইচ্চা বাড়িয়ে ঘরো একটা দিন থাকে না। কুনু সুরত থাকার ব্যবস্থা করি, বিয়া করিলে তে বউগুতারে আনিলিলে তো বাড়িয়ে ঘরো থাকবো নে। ইয়ারা, ও বাস, ফুড়ির লগে ইতা প্রেম সেম আছিল নি? ওই, হুনছি, প্রেম আছিল। গুলাম বাইচ্চা কয় বিয়া করতো না। ইয়ারা, তাড়াতাড়ি আও। আর সিঁড়ি এখান দিছে। এ সুন্দর সুন্দর করিয়া নিচা দিছে, উচা করিয়া দিছে। মনাই, তুই আমার আত তনে বাঁচতে পারতে না রে মনাই, বাঁচতে পারতে না। তোর টেকা যেলা খাইছি আমি, উসুল করমু। পয়লাই তোরে দুই দেখো, একটা বাড়ি দিমু রে, লাইরের মাঝে মনাই পেট ফেটাইয়া। বাড়ির লগে খালি আব্বা গো, আম্মা গো কইবো। আর কুনতা কইতে নায়। হুনো চাইন বা শুনা বেবাটর মাত, ঘুমর মাঝে জোড়ার মাথা, আমার লগে এ মাতে। আমার যেহেতু বেটা তুই চকি দিতে, তাইলে তুই ঘুমাস। হ্যাঁ, ঘুমাস কেনে? এই, ঘুমাইরাম না, ভিতরে ফারাদারি, ভিতরে ফারা দিরাম তোরে। বউত সময় অই গেছে, হুন, একটা বোতল উতলর ব্যবস্থা কর। কিতা? বোতলর ব্যবস্থা কর। এই, ইতা আমি খাই না রে, আমি হুকনাটা খাই। কইতাম নি তোর হউররে, তুই মদ খাস, কইতাম নি? ফেরতর বাচ্চার মা তুমি, এ বেটা এবড়া, আমি কইয়ার না মদ খাইতাম। আমি উঠিয়া কইয়ার আমার অত সময় থাকি তুমরা বান্ধিয়া রাখছো, মাররায় ধররায়। আমার মুতে একবারে কিডনি ফুটি যার, বুঝছস নি? আমি মুততাম, তুমরা তো আমার বানও খুলিয়া আইতায় না, আমার তো মুতা তো যাইবা আইতায় না। এক কাম কর, একটা বোতল আনিয়া দে, আর বোতলটা ধরবে, আমি কাম সারাইলিমু, যা। খামোশ বেয়াদব, তুই কাকে কি বলছিস রে, হ্যাঁ? মতই কেডার, বুঝছস? 1,18,000 একটা সিলের প্রেসিডেন্ট, হুশ করি মাতিস। হুন, তোরে ইনো চকিদারি দেওয়াত আইছি। তুমি মুতবায়, আমি বোতল তোর মনে নি। এই মানুষ আমি নায়। মাই গো সোনার মাই, হি? গাঞ্জুড়ির বাচ্চার ওলান তেল বাড়ছে, মুখো দেখরা নি কিতা মাতে রে বা চাউন। তুই যেহেতু পারতে না, এক কাম কর, আমার হালাগুরে ডাক দে। কই একটা বোতল লইয়া ইয়া দৌড়তাই মুতি, নাইলে জাগা উগা বড়াইলিমু। ওরে, অত সময় তো আমি খালি হুনরাম, কইরে মুততে, মুততে। মুতস না? মুত্যা বড়া। তোর হউরর উঠান বেটা, তারা করে সাফ করবো নে। খালি মুতিলিমু, মুতিলিমু, বুতলান, বুতলান। খামোশ বেয়াদব, বেশি মাতিস না, না করলাম। চুপচাপ নবো। আমি তোর এখান গাঞ্জুড়ি না, তোর এখান ফেরত না। যে জাগা তুমি মুতিলিমু, বুঝছো? বুঝলাম, সবটাই বুঝলাম। তুই বাগার ফোন দি করে। ধর বেটা, এবড়া, তুই বাগতাম আমি। চুপ, খালি খারাপ ভাষায় মাতিস না, না করলাম। খাইতে নি? খাইতে নি? মনে করে যা পালা পালা আমারে তারা ফাহারা তো রাখছে। মারতাম না, তোরে আর মারতাম না। মারতাম না। এ আফজল। ডাক দে। এ সাদিয়া! এ আব্দুল! হুনতো না রে। সাদিয়া! মরি গেছে। মরি গেছে। হুনতো না। ওরাবর বাচ্চাই। এই, তুই গান জানোস না? জানি। এটা গান গা। হুনি। গা। গা। কিতা গাইতাম? যেতা একটা গা বেটা, ফেমেন গান গা। যা। নাইলে গাঞ্জা গানে ওটা তালে গা। যা। তোরা খান তো আমি গাঞ্জুরি না, গাঞ্জার গান গাইতাম। এই খালি গাঞ্জুরি কস কিতা? জানোস গাঞ্জা কি জিনিস? কি চিজ হে? মাত্র তুই যা গান গা একটা। প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা। প্রাণে আর সহে না দারুণ জ্বালা। কই গেল তোর হালা? ওর লাগে আমার ফুয়া বান্দা। ওই, ওই। মনাই মিয়া তো। আও। ও বা, বাবা, তুমি আইছো নি রে বা? তারা আমারে বান্ধিয়া মারে রে বাবা। বাবা রে বাবা, আমারে তারা মারছে বাবা। আমারে আরে তারা মুতবার দের না বাবা, আমারে মশার কামড় খাওয়ার বাবা। তারা সবে মিলিয়া মারের বাবা, আমারে তারা ফুড়ি বুলি বুলি আমি বিয়া করি নিয়া যাইতাম। প্রেম যখন করছো রে পুত, বিয়া তুমার করাউ লাগবো। এলে কাজি উজি লইয়া আইছি, বৌমারে বাড়িত লইয়া যাইতাম গি। বাবা রে বউ, তুমি বুঝো না বাবা। আইজ থাকি 3 মাস আগে বাবা, তাইর লগে প্রেম প্রীতি ভালোবাসা সবতা শেষ অই গেছে, অখন আমারে তাই লাভর আশা দেখাইয়া আনিয়া বান্ধাইছে। ঠিক করছে। ওই বিয়াই কই? বৌমা কই? আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া মালিক, বিয়াই আইছো নি? ইয়া মালিকুম। ওয়ালাইকুম সালাম। এ, বিয়াদবর ঘরর বিয়াদব, দেখরায় না নি, মেহমান আইছে, তুমি ইনো বও। পাটার ঘরর পাটা, খাটি জেঙ্গি, খাটি জেঙ্গি, ও বিয়াই। আব্বা, তাইলে বইবা। ওই, বিয়াই বও, বিয়াই বও, বিয়াই বও। দেখো রে বাবা, কত বড় বেমান বেটার ফুড়িন দে আমার লাগি। অত করে তারা আমার তোমার সামনে মারছে। আমি বিয়া করতাম না। আমি বিয়া করতাম না। দূর হ রে বা, ইতা কি জাতর মাত মাতো? আমি বিয়া করতাম কেনে? আমার ফুয়ায় বিয়া করতো। ও বাবা, আমারে তুমি বিষ দেও, বিষ খাওয়াই মারিলাও, এর বাদে আমি তাইরে লইয়া সংসার করতাম না, আমি বিয়া করতাম না বাবা, আমি বিয়া করতাম না। আমি বিয়া করতাম না, কাজী সাব। দূর রে বাতাম, আমি যখন আইছি, বিয়া এমনে করতে অইবো, বিয়া করিলিবে নে সমস্যা নাই। ও বা, বিয়া করতে অইলে তো দামানরে নির্যাতন করি অইতো নায়, দামানরে ছাড়তে অইবো, আগে ছাড়ো। এ রে কারি সাব, টুকু টুকু কাজী সাব, আপনে তো মনাইরে চিনইন না। মনাই সম্বন্ধে আপনার ধারণাও নাই, ছাড়লে গুড়িত দৌড় মারি যাইবো, গাঙ্গা করতো না। ও, ঠিক আছে, ঠিক আছে, ছাড়া যাইতো না, ছাড়লেও তাইন বাগি যিবা। না, না, কারি, না, টুকু কাজী সাবে তো বুঝরায় না। না, না, মনাই বাগতো নায়, মনাইর দায়িত্ব আমিও নিলাম। আর আমি তো ই গাঁর ফুয়া, চাচায় আমারে আনছইন নানি লগে। ওই, ওই, কাজী সাবে যেহেতু কইরা দায়িত্ব নিরা, তে বান ছাড়িয়া দেউক্কা, দস্তখত দেওয়া লাগতো নায় নি? আচ্ছা, ঠিক আছে। বিয়াইর কথা হুনিয়া আর কাজী সাব, না, না, কাজী সাবর কথা হুনিয়া ছাড়া গেল, বানে বান কিলিয়ার অইছে। বান কিলিয়ার অইছে, আর জানা বিয়া খান, খাতা উতা রেডি করো, খাতা উতা রেডি করো, আমি কিলিয়ার। যাই, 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 বিয়া করিয়া যাইছি। জি না, আমি কেনে যাইতাম? আমার বাবাই কেনে আইছে? তোমার বাবাই? ও বিয়াই, ও বিয়াই। আমি মনাই না, আমি মনাইর বাপ। কেনে? এ তো ষড়যন্ত্র করিয়া বাপ তো কাজির লগে তার কিতা আত আছে, তার জান না। ইটা আমি কুন্তা জানি না। কাম অইতো নায়, অইতো নায়। আব্বা, আমার কিতা অইবো আব্বা? দামান বাগি গেছে আব্বা। কান্দিস না, বিয়াইরে আটকাইয়া রাখমু। দরকার লাগে একবার করে জাগার 100 বার মনাইরে কিডন্যাপ করমু। তার বাদে আমার ফুরি আঙ্কা করা লাগবো।